Thanglaiha Riyangno butharjakmani patimungo romjaknai Gonnoram Riyangno bisi 20 alongo chopnani tei khokba sai rang jorimana rwnani majra saklaikha Dholai Dhorbano. Nepal Tila thanani bising khopjaknai Biswaram Parao thanglaiha Riyang butharjakmani patimungo romjaknai Gonnoram Riyangno bisi 20 alongo chopnani tei khokba sai rang jorimana rwnani majra saklai rwkha Dholai Hangkor Dhorbanok. Saklaikha Session Judge Diman Debbarma. Jora kisani bisingo mamlano investigation khlaiwi charge sheet joma riwi kha Police Officer Sub Inspector Rajesh Bhattacharya. O mamla rwksawi PP Dholai Hangkor Dhorbanok ni phaisingtwi koktwma thumnairokni bwskango mamlani majra sai khna rwjakha. Koktwmao sai mankha laithanai 2025 bisini April talni 20 salmario Nepal Tila thanani bising khopjak Biswaram Parao baithangni nogo da tei latha bai thanglaiha Riyangno butharwi rikha Gonnaram Riyang hwnwi kok silchamung. Yagulo Nepal Tila thanao thanglaiha Riyang butharjakmani patimungni mamla khlaijakha tei romjakha Gonnoram Riyangno. Gonnoram Riyangno romwi bisi 20 alongo chopjaknani khokba sai rang jorimana rinani dagimung rijakha Dorbanokni phaisingtwi. Je rang rinani saklaijakha a rangno riwi manya hinkhe teibo bisiknwini bagwi alongo chopnanibo majra saklaikha Dorbanok tei patimungni mamla rwksawi butharjaknai thanglaiha Riyangni nok nukhungni bororokno 2 lakh rang riwi chubanani dagimungbo rikha District Legal Authority no. আজকে সেশন জাজ ধলাই ডিস্ট্রিক্টে মাননীয় বিচারক ধীমান দেববর্মা মহোদয়ের এজলাসে নেপাল টিলা থানার অন্তর্গত বিক্ষরামপাড়াতে একটি খুনের ঘটনায় আসামিকে 20 বছরের সাজা দিয়েছেন এবং 5000 টাকা ফাইন করেছেন এবং ওই ফাইন যদি আসামি না দিতে পারে, তাহলে আরও 2 বছর অতিরিক্ত সাজা ভোগ করতে হবে। ঘটনাটা হয়েছিল 20/4/2025 ইংরেজি তারিখে মধ্যরাতে আসামি গুন্ডরাম রিয়াংয়ের ঘরে প্রতিবেশী থাংলাইয়া রিয়াংরে সে দাও এবং লাঠি দিয়ে খুন করে। পরের দিন থাংলাইয়া রিয়াংয়ের বাড়ির মানুষ থাংলাইয়া রিয়াংকে খুঁজে না পেয়ে গণ্যরাম রিয়াংয়ের বাড়িতে এসে ঘরের ফাঁক দিয়ে দেখে, বেড়ার ফাঁক দিয়ে দেখে থাংলাইয়া রিয়াং গণ্যরাম রিয়াংয়ের ঘরে মৃত অবস্থায় পড়ে আছে এবং আসামি গণ্যরাম রিয়াংয়ের হাতে দাও এবং লাঠি নিয়ে দাঁড়িয়ে আছে। তখন পুলিশ এসে দরজা ভেঙে আসামিকে অ্যারেস্ট করে এবং dead body recover করে। তারপরে এফআইআর হয়, কেস নাম্বার হচ্ছে নেপাল টিলা থানা PS case number 1/2025 under section 103 BNS. আইও রাজেশ ভট্টাচার্য খুব দ্রুত এই মামলার তদন্ত করে, চার্জশিট জমা দেয় এবং চার্জশিট জমা দেওয়ার পরে 16 জন সাক্ষী সাক্ষ্যপত্র নেওয়ার পর এবং উভয় পক্ষের আর্গুমেন্টের পরে গত 28/4/2026 ইংরেজি তারিখে আদালত আসামি গণ্যরাম রিয়াংকে দোষী সাব্যস্ত করে এবং আজকে গণ্যরাম রিয়াংকে পানিশমেন্ট ঘোষণা করেন এবং 20 বছরের সাজা ঘোষণা করেন, 5000 টাকা জরিমানা করেন এবং 5000 টাকা অনাদায়ে আরও 2 বছর অতিরিক্ত জেল খাটতে হবে এবং ভিকটিম পরিবারকে কম্পেনসেশন দেওয়ার জন্য, 2 লক্ষ টাকা কম্পেনসেশন দেওয়ার জন্য district legal service অথরিটিকে নির্দেশ দেন। এই মোকদ্দমার একটা বিশেষত্ব হচ্ছে, 2025-এর এপ্রিল মাসের ঘটনা, 4 মাসের মধ্যে ইনভেস্টিগেশন অফিসার তদন্ত করে আদালতে চার্জশিট জমা দেয় এবং চার্জশিট জমা দেওয়ার পরে 8 মাসের মধ্যে বিচার প্রক্রিয়া শেষ হয়। মোদ্দা কথা হচ্ছে, টোটাল 1 বছরের মধ্যে ঘটনার থেকে বিচার পর্যন্ত 1 বছরের মধ্যে এই বিচার খুব স্পিডি ট্রায়াল হয়েছে এটা। এবং আমরা আমাদের মাননীয় মুখ্যমন্ত্রী এবং রাজ্য সরকারের তরফে স্পিডি ট্রায়ালের উপরে একটা জোর দিয়েছেন এবং আমি বলতে পারি এই মামলাটা খুব স্পিডি ট্রায়াল হয়েছে। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই।